హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పిఎస్ఆర్. గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈ వీడియోలో మనం మదనపల్లి, కోలారు, చింతమని, అనంతపురం, పలమనేరు, కలకడ, వడ్డిపల్లి మార్కెట్లో ఈరోజు మనం టమాటా రేట్లు ఎంత ఎక్స్పెక్ట్ చేయొచ్చు, మార్కెట్ ఎలా జరుగుతుంది అనే దాని గురించి అయితే ఈ వీడియోలో మాట్లాడుకున్నాం. ఈరోజు డేట్ వచ్చేసి 6వ తారీఖు 11వ నెల 2022 సంవత్సరం. ఇంకా ఈరోజు వచ్చేసి 15 కేజీల బాక్స్ అయిన మదనపల్లి, కోలారు, చింతమని, అనంతపురం, పలమనేరు, కలకడ, వడ్డిపల్లి అన్ని మార్కెట్లో 15 కేజీస్ బాక్స్ వచ్చేసి 30 రూపాయలతో స్టార్ట్ అయ్యి 250 రూపాయల దాకా అయితే జరగవచ్చు. 30 రూపీస్ టు 250 రూపీస్ దాకా జరగవచ్చు 15 కేజీల బాక్సు. ఎక్కువగా అయితే ఈ మధ్య అయితే రేట్లు ఉండొచ్చు. ఇంకా అక్కడక్కడ కొంచెం 1-2 చోట్ల 300 రూపాయల దాకా వెళ్ళొచ్చు టాప్ ధరలో 15 కేజీస్ బాక్సు. అలాగే ఇంకా 30 కేజీల బాక్స్ వచ్చేసి మొలకల చెరువు కానీ అలాగే గుర్రంకొండ, మదనపల్లి ఈ మార్కెట్లో వచ్చేసి 30 కేజీల బాక్సు 100 రూపాయలతో స్టార్ట్ అయ్యి 500 రూపాయల మధ్య అయితే జరగవచ్చు. 100 రూపీస్ టు 500 రూపీస్ దాకా అయితే జరగవచ్చు 30 కేజీల బాక్సు. అలాగే ఎక్కువగా అయితే 400 రూపాయల లోపు అయితే జరగవచ్చు మార్కెట్. 400 రూపీస్ లోపు అయితే ఎక్కువ జరగవచ్చు 30 కేజీల బాక్సు. ఇంకా ఈరోజు వర్షం విషయానికి వస్తే అయితే వర్షం అయితే నిన్న ఎక్కడా అయితే పడలేదు, మన ఏరియాలో మన సైడ్ అయితే ఎక్కడా లేదు. కానీ రేపు 9వ తారీఖు నుంచి అల్పపీడనం ఉండడం వల్ల 9 తర్వాత వర్షాలు అయితే పడే అవకాశం అయితే ఉంది. ఈరోజు అయితే వర్షం అయితే ఎక్కడా లేదు.